车同人有好多相似嘅地方，人大咗开始会着紧外表嘅护理，令自己变得年轻。人靠衣装，一套时装可以令你跟上潮流，亦可以显得更有自我。车亦都一样，每一条拉花，每一个车身上面嘅贴纸，我都相信有佢哋嘅故事。有啲人会因为讲而忘记细心处理每一个细节，而我哋希望可以坚持对每一部车重质不重量嘅执着，每一部分每一个细节都不容忽视。我系 Pomponize 嘅阿Don，我系 Fibernize 嘅 Austin。我哋相信坚守自己本质，绝不偏离航道，先系真正专业。